దీంట్లో మనకు ఎన్ని ఎకరాలు ఉందంటే 779 ఎకరాలు. పట్టాదారులు ఎంతమంది ఉన్నారు? లక్రం గ్రామ పంచాయతీలో 193 పట్టాదారులు ఉన్నారు. 193 పట్టేదారులకు 779 ఎకరాల భూమికి రైతు భరోసా మనం ఇక్కడ ఇస్తున్నాం. ఇందులో ఒక ఎకరాన్ని తీయడం అనేది జరిగింది. అదేది? పెట్రోల్ బంక్. ఎక్కడుంది పెట్రోల్ బంక్? కార్నల్. కాబట్టి ఆ పెట్రోల్ బంక్ సంబంధించి ఇంతకుముందు దానికి కూడా మనం డబ్బులు ఇచ్చిండ్రు పోయిన గవర్నమెంట్లో. కానీ ఈసారి అది ఎకరం పెట్రోల్ బంక్ వెళ్ళిపోయింది కాబట్టి దాన్ని డెలిషన్ చేశాం. కాబట్టి ఇట్లాంటి వాళ్ళ కోసమే ప్రత్యేకమైన సర్వేలు చేపట్టడం అనేది జరిగింది. కాబట్టి రైతు భరోసా కింద 779 ఎకరాలకు రైతు భరోసా ఇస్తున్నాం. దాంట్లో 193 మంది ఎలిజిబుల్. దాంట్లో 1 ఎకరం పెట్రోల్ బంక్ సందర్భంగా తీయడం అనేది జరిగింది. ఇదేంటిది? 382 సబ్ డివిజన్లో. కాబట్టి ఇది రైతు భరోసాకు సంబంధించిన. అదేవిధంగా కొత్త రేషన్ కార్డులు చాలా మంది కుటుంబాలకి బీసీ కులగణన చేసేటప్పుడు రేషన్ కార్డులు లేవని చాలా మంది చెప్పారు. తీరా లిస్ట్ చూసే కొన్ని ఎవరి పేర్లు లేవు. సార్ మేము ఇప్పుడు చెప్పినాం కదా ఆ లిస్టులో లేదని. కానీ ఇప్పటికే తెలంగాణ రాష్ట్రంలో 2 కోట్ల పైచిలకు రేషన్ కార్డులు ఉన్నాయి. అదేవిధంగా రైతు భరోసా దాన్ని కలుపుకుంటే 1 కోటి చిల్లర అయినాయి. మనం అనుకున్న టార్గెట్ కంటే రెట్టింపు స్థాయిలో రేషన్ కార్డుల సంఖ్య వెళ్ళిపోతుంది. మనం అనుకున్న జనాభా కంటే రెట్టింపు స్థాయిలో రేషన్ కార్డు వెళ్ళిపోతున్నాయి. కాబట్టి దీంట్లో ఏం చేస్తున్నారు? కొన్ని రేషన్ కార్డులు డెలిషన్ చేయాల్సి ఉంటాయి. అవి పోయిన గవర్నమెంట్లో చేయలే, కొత్త వాటి ఇవ్వలే. దీంతో ప్రత్యేకించి మన దగ్గర లక్కరం గ్రామ పంచాయతీలో 247 ఆర్ఐ లాగిన్లు ఉంటే దాంట్లో కొత్త కార్డులు 144 మన లాగిన్లో రావడం అనేది జరిగింది.